내가 아끼는 키보드에 이상한 소리가 나서 직접 튜닝에 도전해 보려는데 윤활이 어쩌고 테이핑이 어쩌고 너무 어려우시죠? 그럴 땐 이걸 써보세요. 저를 포함한 키보드 덕후분들께선 스테빌라이저를 이렇게 여분으로 많이들 쟁여두실 텐데요. 그중 디자이너 스튜디오 스테빌라이저는 가격도 꽤 저렴하고 저렴한 편 중에서 퀄리티도 괜찮아서 많이 애용하시더라고요. 이 버전은 윤활과 체결이 모두 되어 있어서 초보자분들이 많이 찾고 계세요. 저처럼 철심 교정이 너무 어려우시다거나 윤활이 어려운 사람들을 위해 윤활제도 발려오고 조립까지 되어 옵니다. 교체 방법은 간단. 키캡을 빼고 스위치를 빼고 이 가운데를 꾹 눌러서 기존 스테비를 제거해줍니다. 무서워도 여기까진 해주셔야 돼요. 그 다음 맞는 크기의 스테비를 꺼내서 다시 교체만 해주시면 끝! 진짜로 이게 끝이에요. 참고로 스테빌라이저는 기판에 나사로 직접 체결하는 무보강용과 보강판에 체결하는 보강용이 따로 있어요. 독거밀처럼 웬만한 기성품 키보드는 보강용을 사용하니 구입할 때 확인해주세요.